아 미안해. 코가 간지럽네. 알레르기 처리 왔나 봐. 판다야, 너 재채기 완전 귀엽다. 귀엽단 소리 그만해. 아, 괜찮아요? 재채기 소리 진짜 귀엽다. 재채기 소리 완전 귀여워. 나 안 귀엽다고. 아니야, 네 재채기 진짜 귀엽다니까. 그만해. 나 안 귀여워. 너도 귀엽다고 생각해? 얼굴은 왜 빨개져? 나 안 귀엽단 말이야. 진짜 너무 귀여워. 어디 봐, 어디 봐. 세상에 귀여워서 기절하겠다. 재채기 진짜 완전 귀여워. 나 안 귀여워. 판다야, 어디가? 알레르기 너무 싫어. 고마워. 뭐야? 말도 안 돼. 세상에. 판다야, 대박. 이거 좀 봐. 지나갈게. 판다야, 네 애치 소리 재채기가 올라왔어. 장난 아니야. 인터넷에 완전 도배됐어. 사람들이 다들 너 귀엽다고 아주 난리야. 아이스베어 자랑스럽다. 나 귀여운 거 싫단 말이야. 귀여운 걸로 유명해지면 어떡해. 내 매력은 귀여운 게 아닌데. 당연히 판다가 사진도 찍고 사인도 해드리죠. 네, 고마워요. 이따 봬요. 유후! 판다야, 너 이제 세상에서 제일 귀여운 곰이야.